মুআজ্জিজিনে কেরাম, রমজান শরীফো আমরা আল্লার গুলামি করতাম। রমজান শরীফো তসবি আপনে তিলাওয়াত করইন জানি, তসবি তিলাওয়াত করইন জানি। তসবির মাঝে অনেক তসবি অকল আছে, আপনার পীর সাবর সবকও আপনে চালাইতে পারইন। তবে মনো রাখবা, রোজা মুখ করলি আপনে রোজাদার অইয়া যে তসবি তিলাওয়াত কররা, ইটার দাম অইন্যাইন্য মাসো তসবি তিলাওয়াত অইন্য দিনো করলে যেরকম, রমজান শরীফো ইলা নায়, আরো বউত বাড়িয়া। রমজান শরীফরে অউ কারণে রমজান থাকিন রমজান আনা অইছে। যেমন লাকড়িরে আগুনে জ্বালাইয়া যেলা ছারখার করিলায়, ঠিক তদ্রূপ একজন রোজাদারে রোজা রাখলে তার সমস্ত গুনারে হে জ্বালাইয়া ছারখার করিলায়। দুরূদ শরীফ পড়উক্কা, সাল্লাল্লাহু আলা মুহাম্মাদ। সাল্লাল্লাহু আলা মুহাম্মাদ। সাল্লাল্লাহু আলা। সাল্লাল্লাহু আলা মুহাম্মদ। সাল্লাল্লাহু আলা মুহাম্মদ। সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তো হাজিরিনে কেরাম, সামিইনে এজাম, আপনারার খিদমতো আমি এক কথা দাবি করি কইছি যে রমজান শরীফো আপনে ব্যবসা বাণিজ্য যেটা আপনারার প্রত্যেকর ইচ্ছা আছে, ব্যবসা বাণিজ্য কে করতো চায় না? যারা পুরানা ব্যবসায়ী এরা করউক্কা। পুরানা ব্যবসায়ী যারা ব্যবসার তারার তর্জ তরিকা জানা আছে, জুহরর অক্ত তারা রোজা রাখছইন, মসজিদো নমাজো যাইবা, আসরর অক্ত নমাজো মসজিদো যাইবা, ইফতারর অক্ত দোকান বন্ধ করিয়া আইবা। আর যারা নয়া ব্যবসা করতে চাইতরা, যদি আপনার সব নিয়ম কানুন বজায় রাখতে পারইন, সব কিছু মেইনটেইন করতে পারইন, তাইলে আপনারা ব্যবসা চালাইন জানি, ব্যবসা হারাম নায়। আমার কথা তাইন মনো করইন না জানি বুলে রোজা মাস মনে অয় ব্যবসা করা হারাম। হারাম নায়, কিন্তু আমরার মাঝে কতখান বদলাবদলি, ওটা কইলাম আর কি। যে শরম আমরার থাকা দরকার। ই রমজান শরীফে আমরা আল্লাহ পর্যন্ত পৌঁছাইয়া দেওয়ার লাগি আল্লায় রমজান মাসর জিকির, রমজান মাস দান করছইন। কুতিবা আলাইকুমুস সিয়ামু কামা কুতিবা আলাল্লাযিনা মিন ক্বাবলিকুম লাআল্লাকুম তাত্তাকুন। অইন্যান্য নবী আম্বিয়া অকলে তারার উম্মত অকলে রোজা রাখতা, আয় আমার হাবিবর উম্মত অকল, তুমরাও রোজা রাখিও। এর কারণে আমরা রোজা রাখতাম। আমরারে তো আল্লায় মেহেরবানি করছইন, মায়া করছইন, সুবে সাদিক থাকি নিয়া সূর্যাস্ত পর্যন্ত। অউ আমরা সর্বোচ্চ কয় ঘন্টা রোজা রাখি? কয় ঘন্টা অইবো কইন চাইন? 12-13 ঘন্টা নায় নি? 12-13 ঘন্টা অইবো বা 14 ঘন্টা অইবো, হ্যাঁ, এর চেয়ে বেশি নায়। অউ রোজা, আম্বিয়ায়ে কেরাম অকলর রোজা আপনারা জানইন, 30 দিনে এক রোজা রাখতা, 10 দিনে এক রোজা রাখতা, কত লম্বা কঠিন বিষয়। তো ই ধরনর রোজা সৌমে ওয়েসাল, আমরারে আল্লায় সৌমে ওয়েসাল না দিয়া আমরারে সৌমে রমাদান দান করছইন। আমরা রমজান শরীফ কামা হাক্কাহু, যেভাবে হাদিস শরীফো আমরারে উৎসাহিত আল্লার নবীয়ে করছইন, "মান সামা রমাদানা ঈমানান ওয়া ইহতিসাবান গুফিরা লাহু মা তাকাদ্দামা মিন যামবিহি।" যদি রমজান শরীফর রোজা, রোজা রাখার মতো রাখতে পারইন আল্লারে খুশ করবার লাগি, তা অইলে এই রমজান শরীফর রোজার বদৌলতে আল্লায় আপনার জীবনর পিছনর সব গুনারে আল্লায় মাফ করিয়া দিবা। সুবহানাল্লাহ কউক্কা। আমরার অন্তর পরিষ্কার করবার লাগি রমজান শরীফর রোজা যথেষ্ট। রোজা যদি রাখইন রাখার মতো, তাইলে আমরার কলবর পরিচর্যা আমরা করতাম পারমু। অর্থাৎ মানুষ মাজুর অইগেলে ই মানুষর মন ছোট অইযায়। মানুষ মাজুর অইগেলে, ভুকা ভাকা থাকলে মানুষটা মাজুর অয়। এর কারণে ভুকা ভাকা থাকার পরে দেখইন জানি মানুষ একবারে অলা নরম অয় যে কিচ্ছু মাতিলে মানুষটায় কান্দা ধরবো, কান্দা কান্দা মুখ বানাইলায়, মানুষরে জানো ধরিলায়। ই সময় আল্লার দরবারো ইফতার সামনে লইয়া যদি দোয়া করইন, আপনার মুরব্বি মাই বাপরে লইয়া, আপনার বাইচ্চা কাইচ্চা লইয়া, ইফতার সামনে লইয়া আপনে দোয়া করইন আল্লার জাতে, ইফতার সামনে লইয়া, এর বাদে যে সময় আপনে ইন্তেজার করইন, ই সময় আল্লায় ফখর করইন, বড়াই করইন। হে ফিরিস্তা অকল, দেখো, আদম জাতি বানাইতে তুমরা কমপ্লেইন করছো, এখন আমার নবীর উম্মতি, আমার হাবিবর উম্মতি 1 মিনিটর অপেক্ষা করের, 1 মিনিট আগে ইফতার করে না। হায় রে হায়, আমরার ভাইয়াইন যারা রোজা রাখইন, অনেকে ফুরকির মাঝে গিয়া গোসল করে, ফুরকির পানির নিচে বুড় দে, ডুব দিয়াও পানি খাইয়া উঠি যাইতো, চাইলে পারে। কেউ দেখতো নায় পানির ভিতরে, পানি খাইয়া অইয়া পেট শান্তি করিয়া আইতো পারে, কিন্তু আম মানুষ অইতো পারে। কিন্তু রোজার লগে মহব্বত, জান দিলাইবো, কিন্তু সারাদিন ডুব দি রইলেও এর বাদে এক ফুটা পানি তার গলার নিচে দিত নায়। কইবো রে, আমার আল্লায় দেখরা আমি রোজা রাখছি, আর কিচ্ছু নায়। এই ধরনর ইমান আছে। আপনার বাড়িত কেউ নাই, কুনু মানষে দেখতো নায়, বাড়ির গেইটও মারা, এর বাদেও আপনে রান্দা বাড়া করি আরামসে খাইতে পারবা। কিন্তু দেখইন জানি, সারাদিন মানুষটায় কারে ডরাইয়া, একমাত্র আল্লারে ডরাইয়া উপাস রয়। আল্লারে ডরাইয়া এইভাবে যদি আরো বাদ কাম থাকি যদি আমরা বাঁচি যাইতাম, যে আল্লায় আমরারে দেখরা, আল্লায় আমরার সব কিছু শুনরা, তা অইলে তো আল্লার জাতে আমরার উপরে অলা খুশ অইতা। যাই হোক, রমজান শরীফ থাকি এক সবক নেওয়া দরকার, যে রমজান শরীফো যেরা আল্লারে ডরাইয়া বাদ কাম থাকি, মিছা মাত থাকি, সমস্ত যত জিনিসে রোজা যায়, ইতার থাকি আমরা হেফাজত যদি থাকতাম পারি, তা অইলে বাকি 11 মাস কেনে আমরা বদমাশি থাকি বাঁচতাম পারি না? বাকি 11 মাস রমজান শরীফর বায় চাইয়া চাইয়া আমরা বুরাই থাকি, বাদ কাম থাকি আমরা নিজর হেফাজত করতাম পারমু। صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. ই এলাকাত নিশ্চয় দারুল কিরাত আছে, আছে নি না নাই? দারুল কিরাতরে আপনারা গুরুত্ব সহকারে আঞ্জাম দিয়া যাইতরা, ই খবর আমরা পাই। দুর্ভাগ্য, আমরা আপনারার দারুল কিরাতরে দেখাত আইতাম পারছি না, কিন্তু দারুল কিরাত বাহাদুরপুর এতদ অঞ্চলো দারুল কিরাত চলে। দারুল কিরাত যদি আপনারা কইন জানইন না, চিনইন না, তা অইলে তো আপনারার ইটা অইয়া থাকবো গিয়া অইন্য কথা। কারণ দারুল কিরাতর প্রথম একটা আলো আমরা পাইছি বড়াইলাকান্দি দারুল কিরাতর সেন্টার থাকি। বড়াইলাকান্দি আপনারার এতদ অঞ্চলর পার্শ্ববর্তী এলাকা। দারুল কিরাত 1996-97 ইংরেজি, তৎকালীন আমরা পড়িয়াও গেছি ইখানো। তো দারুল কিরাতর আলো দি ই জমিনরে আলোকিত আল্লায় করিয়া রাখতা, সারায় কউক্কা আমিন। মুআজ্জাজ হাজিরিন, কয়েক মর্তবা দুরূদ শরীফ পড়ুক্কা, আমারে একজনে খুব বেশি ফোনে চেতাইতরা। صلى الله على سيدنا ومولانا محمد. জি, জি, কউক্কা। জি, আমিও শেষ করি, রওনা দিমু, আমি বাদুরপুর থাকি রওনা দিমু। ইন্টারনেটে কিছু হইলে একটু সময় থাক, লাইক, আপনি কোন, আমি আইয়া। صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. জুরে দাওয়াত মানে দিলে অলা অয়। কেউ না করার বাদে জুরে দাওয়াত দিলাইলে আর জুরে গছাই দিলে অউ পরেশানি করা লাগে। বেসিক চৌরঙ্গির এক ভাইয়ে দাওয়াতও দিছইন, তানে কইলাম যে আমি ইখানো থাকমু 10:30টা পর্যন্ত। এখন শুরু অইগেছে 10টা 22-ও ফোন করা, খারাপ লাগে না? তো আপনারা এতদ অঞ্চলো আরেক জুরে দাওয়াত দিছলা আনুরপার আইজকু, আমিও দাওয়াত বাড়িত কইছি, আনুরপারর ওয়াজ না নি ইখান? এই দাওয়াত দেনেওয়ালায় কইছইন আনুরপার ওয়াজ, সময় কুন সময়? অইলে আসরর নমাজ পড়িয়া। অইলে আচ্ছা, আমার লাইন খুব কঠিন অইবো, আমারে উদ্দা দাওয়াত দিয়া কিতা করতা?" বুলে, "জি না, আসর বাদে আওয়াউলা।" বুলে, "জি আচ্ছা।" ওলা ফোর্স করার বাদে কইলাম, "জি আচ্ছা।" চিন্তাত আছলাম, কইলাম, "আর একটা ওয়াজ আনুর বার।" কইলা, "জি অয়, আসরর নমাজ পড়ি আপনে ওয়াজ করি মাগরিবর নমাজ ইনো গিয়া পড়তা পারবা, ইখানো দারওয়াজ।" আচ্ছা, যাই হোক, খানো কুন আনুর বার। আবার গতকাইল ফোন করি কইন, "না, ই ওয়াজও ক্যান্সেল অই গেছে।" হুনিয়া কইলাম যে, "আল্লায় আপনার দুনিয়া এবং আখেরাতো ভালাই নসিব করউক।" বউত খুশি অইলাম, আর দোয়া দিমু। কারণ সময় ইটা, আচ্ছা, কুন যেন গাড়ি ঘোড়া লইয়া যাইতে আর আইতে ইটার অফরফ নি। উড়িয়া যাইয়া যাইবো নি ভাই, কউক্কা? এক জাগা থাকি এক জাগার ডিস্টেন্স তো মাপিয়া সময় দিয়া মানে ঠিক করা লাগে না নি? এরলাগি আমি আর বেশ পারিয়ার না, রাতাবাড়ি সাব মহফিলো আই যাইবা না নি? রাতাবাড়ি সাব আই গেলে সাবর এখানে। আচ্ছা। আচ্ছা। আচ্ছা, ঠিক আছে, সাবাই খাইলে। হিনো বেরা আটকিছইন, লাইন ফোন করছইন, আল্লাহ তো হুদ্দা আননেসেসারি বানরে কষ্ট দেওয়ার কথা নায়। দুরূদ শরীফ পড়উক্কা, সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া সাল্লাম। সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া সাল্লাম। মুআজ্জাজ হাজিরিন, রমজান শরীফ দারুল কিরাতর খিদমত আপনারার এতদ অঞ্চলো আছে। প্রত্যেক জেনারেল শিক্ষায় জড়িত ছাত্রছাত্রী যারা আছইন, এরার খিদমতো আমি অনুরোধ করিয়ার যে আপনারার অ্যানুয়াল এক্সাম শেষ অই গেছে, 5, 6, 7, 8, 9, 10, ইতার পরীক্ষা শেষ অই গেছে। মেট্রিকর হয়তো রইছে না নি? মেট্রিকও শেষ, আজকে শেষ অই গেছে, আলহামদুলিল্লাহ। তো যাই হোক, ছোট যারা আছো, সোনামণি অকল, আপনারার খিদমতো আমার দাবি ও আহ্বান, ওয়াজর মাহফিলো যারা আইছো আর যারা বাড়িয়ে ঘরে ছোট ভাই বোন যারা আছো, আপনারা অ্যানুয়াল এক্সাম অই গেছে, 4-5 দিন পরেউ রমজান, আপনারা দারুল কিরাতো এডমিশন লইও, কুনু স্কুলো প্রথম দিকে অত চাপ থাকে না। আশা করা যায় আপনারা দারুল কিরাতো গিয়া আর কিচ্ছুর কাম নাই, সার্টিফিকেটর কাম নাই, আলামতারা পর্যন্ত শুদ্ধভাবে যদি শিখিলাইতায় পারো, তাইলে সেই আলামতারা পর্যন্ত জোড়া দিয়া সারা জীবন আপনে নমাজ আদায় করতে পারবা। অর্থাৎ আপনে মনো রাখবা, যদি আপনার কেরাত শুদ্ধ অয় না, তে যত বড় ডিগ্রি লইয়া আপনে নমাজো লাগইন, নমাজ অইতো নায়। হুনলে আপনারা আসিবা। রাতাবাড়ির প্রিন্সিপাল সাব, আমি আরো কয়েকজন বদরপুর এক বাড়িত, আপনে গেছলায় নি বাড়িত? বদরপুর এক বাড়িত এক মহফিল অয়, খাজা গরিবুন নওয়াজ মঈনুদ্দিন চিশতি আজমিরি সঞ্জরি রহমতুল্লাহ আলাইহির ইসালে সওয়াব মাহফিল। মাহফিলো গেলাম, অউ বদরপুর, পশ্চিমর বদরপুর। তো রাতাবাড়ির সাবে আমারে অখান কইতা চাইতরা যে মাগরিবর নমাজ কারি যখন, ইটা তো এক পড়াইবার কথা এখান কইছইন, আমি কইলাম, "সাব, ইখানো আপনে আছইন, আমি পড়ানির উপযুক্ত নায়, আপনে পড়াইবা।" আমরা মাতামাতিত রইলাম, আল্লার এক বন্দা একবারে টকনু উকনু ট্রাউজার একবারে গুরা। মাইকো কইয়া যাইয়ার কেনে বুলে, "অতায় আহলে সুন্নতর বদনাম বার করইন।" টকনু উকনু গুরা একেবারে জুতার তলেদি সেলোয়ার হামাইয়া গিয়া মুজা উজা দেখা যার না। আমরা মাতামাতিত রইলাম গিয়া দৌড় মারি মুসল্লাত গিয়া একবারে ইমামর জাগাত গিয়া ফিটিং, পুরা উবাত। বাদে তকবির, একামত দেওয়া অইলো। দেওয়ার বাদে তো আল্লার বন্দায় সাবরে কইলাম, "সাব, ইমাম তো জাগাত গিয়া আর সরিনো আর কে পড়াইতা?" অউ গেলা ইমাম সাবে নমাজ আরম্ভ করছইন, এমন কেরাত, কেরাত, ইতা কেরাতে কুনু অবস্থাতেউ নমাজ অয় না। সাবে সালাম ফিরানির বাদেউ কইলা, "নমাজ দুয়ারা লাগবো, অলা না।" তো সাবর মাত তো অলা, নমাজ মনো অয় দুয়ারা লাগবো, তাইন অলা শিয়ান, তাইন জানইন না নি? আমারে কইছে, "নমাজ মনো অয় দুয়ারা লাগবো, মুস্তকিম সাব।" আমি কইলাম, "সাব, ইতা আপনে ভালা বুঝবাইতরা, দুয়ারাউ লাগবো।" বাদে দুয়ারিলাম নমাজ। ইসালে সওয়াব মাহফিল ইটা আমরার ইমাম সাব যেইন এইনর আকিদাও আমরার। তবে অউ অলা বিষয় শরম পাইবা। তাইন নিজে দেখছইন রাতাবাড়ি সাবে আমি দুয়ারিয়া নমাজ পড়িয়া। তো যাই হোক, আপনারার ছেলে মেয়ে, ছোট ভাই, সোনামণি অকল, আপনারা নমাজ পড়তে অইলে সহি শুদ্ধভাবে আপনারার কেরাত শুদ্ধ অওয়া লাগবো। যদি কেরাত শুদ্ধ অয় না, তাইলে আপনারার নমাজ শুদ্ধ অইতো নায়। আর যদি নমাজ শুদ্ধ না অয়, তাইলে কুনু এবাদত বন্দেগি আল্লার দরবারো কবুল অইতো নায়। এরলাগি কেরাতটারে সহি শুদ্ধ বানাইতে অইলে রমজান শরীফো দারুল কিরাতর যে প্রশিক্ষণ, সেই প্রশিক্ষণো আপনে গিয়া বইবা। অন্তত পক্ষে জোহরর আগ পর্যন্ত বইলে, জোহরর আগ পর্যন্ত যদি সবক আর মশকর ঘন্টা তো সময় দিতে পারইন। যারা বড় অইগেছইন, যুবক ভাই অকল, আপনারা যদি সময় দিতে পারইন জোহরর আগে, কিংবা তো সারাদিন ব্যস্ততা, তেরাবির নামাজ পড়িয়া যদি আপনে শরম লাগে, এর বাদে একজন কারি সাবরে লইয়া বইন যানি, কয়জন যুবক এখান অইগেলে শরম ভাঙ্গি যাইবো। দেখবা তো আরো কয়জন লোক ধরছইন, পাঁচ ছয়জন যুবক, কউক্কা ইনশাআল্লাহ, পারবা না নি? পাঁচ ছয়জন যুবকে একজন কারি সাবরে দাওয়াত দিয়া কইন যানি বিলে এশার বাদে খালি আমরার সূরা অগুইনতা আপনে হুনবা। যদি নমাজ অইবার উপযুক্ত সূরা অয়, তা অইলে ঠিক আছে, আমরা আর ডিস্টার্ব দিতাম নায়। আর যদি নমাজ অইবার মতো সূরা অয় না, তা অইলে অগুইনতর ভুল অগুইন আপনে ঠিক করিয়া দিবা। যেদিন আপনারা ই ধরনর অগ্রসর অইযাইবা, দেখবা তো ই জমিনর রূপ বদলি গেছে, রং বদলি গেছে, আরেক নমুনা ই জমিন অইযাইবো। হুনলে আপনারা তাজ্জুব অইবা। তারিণীপুর অঞ্চলর মাঝে কুনু ওয়াইজে যদি এক ফা ইজহার, এক ফা আদায় না করি এক ওয়াইজে ওয়াজ করাত লাগছে, প্যান্ডেলর মুরব্বি একজন উঠিয়া কইছে, "হুজুর, আপনার এক ফা আদায় করউক্কা।" সুবহানাল্লাহ কইন না। কতখান আম মানুষ, কতখান হজাগ অইন দারুল কিরাতে। মুরব্বিয়ে প্যান্ডেলো তাইন কইছইন, "হুজুর, আপনার এক ফা আদায় করউক্কা, এক ফা অইছে নায়।" সুবহানাল্লাহ কইতা নায়? ই ধরনর সচেতন অইবা আপনারা। যদি কেরাত শুদ্ধ অইযায়, ভুল একজনে পড়লে আপনারা কাউন্টার দিতে পারবা, লুকমা দিতে পারবা। তো হাজিরিনে কেরাম, সামিইনে এজাম, দারুল কিরাতে আমরারে এমন এক দফতরো নিয়া পৌঁছায়, ই লিস্টর খাতাখানো নাম লেখাইয়া মরি যাউক্কা। ময়দানে মাহশরে অন্তত পক্ষে আপনে আল্লার দরবারো দাবি করতে পারবা যে, "আল্লাহ, আমি কুরআন শরীফর এক পিপাসু, কুরআন শরীফর খিদমতর এক ছাত্র অইয়া মরলাম।" আপনে নিয়ত করি লাউক্কা, আপনার সারা জীবন দারুল কিরাতর ছাত্র আপনে, আপনে আপনার দিল থাকি অ্যাডমিশন লউক্কা আজকে থাকি যে আমি রমজানর দারুল কিরাতর ছাত্র। আগামী বছর মারা যাইন যদি, আপনার কবরো হউ যে রমজান শরীফর ইরাদা, কুরআন শরীফর ছাত্র, অউ ছাত্র অইবার যে ইরাদা, অউ ইরাদা মোতাবিক আপনে সওয়াবর মশা কবরো গিয়া পাইবা। মান কারাআল কুরআন। জি, মাশাআল্লাহ। আচ্ছা, আচ্ছা, ঠিক আছে, ঠিক আছে। ও তাইন দুই চাইর কথা কইবা না? আচ্ছা। না, না, আপনে কত সময় বয়ান রাখইন, আর নাইলে অর না। আপনার বার সাইডরা সারায়। আইন। صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. آمين. اللهم آمين. اللهم صل على سيدنا ومولانا محمد صلاة دائمة مقبولة تؤدي بها عنا قول عظيم. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. وتب علينا يا مولانا إنك أنت التواب الرحيم. ইয়া আল্লাহ, রমজান শরীফ সামনে রে বা মওলা। আল্লাহ, আমরা প্রত্যেকরে মাফ করিয়া দেও। আল্লাহ, রমজান শরীফো কামা হক্কাহু রোজা আদা করবার তৌফিক দেও। আয় আল্লাহ, ই মাহফিলো আমরার দোয়ার মুক্তদা হিসাবে রাতাবাড়ির সাব কিবলা ইয়া হাজিরি দিতরা। আল্লাহ, তুমার মায়ার বন্দা ই মাজুর অবস্থাত যে মাহফিলো আইতরা, আল্লাহ, ভিখারি অকলে খুঁজিয়ার তুমার মায়ার বন্দা দুনিয়াত বেশি দিন থাকলে আমরা ফায়দা পাইমু। আল্লাহ, তুমার মায়ার বন্দার মাওয়াইজে হাসানা হুনলে মন শান্তি অইযায়। আল্লাহ, রাতাবাড়ির সাব কিবলার নেক হায়াত দরাজ ফরমাও। তুমার মায়ার বন্দা বেমার অইছলা, সমস্ত আসাম বরাক ভ্যালি দুনিয়ার চতুর্দিক থাকি তুমার বন্দা অকলে দোয়া করছইন রে আল্লাহ। আল্লাহ, তুমার মায়ার বন্দার জাহিরি ফয়েজ আমরা পাইবার আশায় বইছি, তুমার বন্দার জাহিরি ফয়েজ দি আমরারে মুস্তফিজ করিয়া দিও। আল্লাহ, সিলসিলার তামাম বুজুর্গানে কেরামর দরজাতে বুলন্দ ফরমাও। ই আতরাফর তামাম নয়া পুরানা মুর্দেগানর কবরো ই মাহফিলর সওয়াব পৌঁছাইয়া দেও। ইয়া আল্লাহ, সভাপতি সাবর আম্মা জান কিছুদিন আগে বিদায় লইছে। আল্লাহ, রতনপুরি সাব কিবলার সাহেবানি কইতে আমরা আয় আল্লাহ, আমরা দোয়ার মতো, আয় আল্লাহ, উপযুক্ত নায়। তুমার মকবুল ওলির সাহেবানি বর্তমান সভাপতি সাবর মার কবরো আজকের মহফিলর সওয়াব পৌঁছিয়া দেও। আল্লাহ, রতনপুরি সাবর দরজাতরে বুলন্দ ফরমাও। ই হামসায়ার মহল্লার খিদমতগার প্রত্যেকর খিদমতরে কবুল ফরমাও। আমরার আটকাইল নৌকা অকল ছুটাই দেও, বেমারি অকলরে শিফা এনায়েত ফরমাও। সমাজসেবী, রাজনীতিবিদ অনেক মাহফিলো আইয়া উপস্থিত অইতরা। আয় আল্লাহ, আমরার মাঝে ভ্রাতৃত্ববোধ খান বাকি রাখো। আয় আল্লাহ, ই দেশ আমরার লাগি শান্তির দেশ বানাই দেও। জাতি, ধর্ম, বর্ণ নির্বিশেষে নিজ নিজ ধর্মরে, আয় আল্লাহ, পালন করবার তৌফিক দেও, ইয়া আল্লাহ। তুমার হাবিবর ওসিলা লইয়া খুজিয়ার আমরার দোয়ারে কবুল আর মঞ্জুর ফরমাও। وصلى الله تعالى على النبي الحبيب الكريم. آمين، آمين، آمين.